នៅកន្លែងហ្នឹងគាត់នៅកន្លែងហ្នឹងប្រគល់ឲ្យគាត់ទៅខ្ញុំបាននិយាយរហូតដល់ប៉ុណ្ណេះនោះបើក្នុងគណៈបកខ្ញុំបាននិយាយថាដីហ្នឹងដីម៉ែលោកឯងអីបានប្រកាច់ខំទុកទៅអីមិនចែកឲ្យវិជាជនទៅអានោះនិយាយឲ្យប្រពុតយើងវាដូចជាហួសស្រឡាញ់ដីហួសដីម៉ែលោកឯងឯងស្អីមិនកុំចែកឲ្យវិជាជនទៅបាទប្រមាណដូចជា1000ហិកតាមុនដល់សួរទៅអាដីណាថាដីគាត់ទៅទន្ទ្រានគាត់ទៅកាប់ហើយដីហើយចុះណាណាគេធ្វើអីហ្នឹងថាអត់តាន់ធ្វើអីទេហើយចុះមកកង្វល់ឲ្យគាត់ទៅឥឡូវវល់ឲ្យគាត់ទៅព្រោះរួចទៅហើយបានទៅណាណាបានទៅប្រជាជនយើងតាណានយោបាយដីធ្លីយើងផ្ដល់ឱកាសធ្វើបែបនេះប៉ុន្តែមន្ត្រីរបស់យើងហាក់ដូចជាស្ដាប់មិនបានយល់គ្នាមិនបានណាខ្ញុំសូមដាស់តឿនសារជាថ្មីបងទៀតចេញពីខេត្តណាខេត្តនំទៅទទួលគាត់ទៅដាំដុះនៅកន្លែងហ្នឹងគាត់នៅកន្លែងហ្នឹងប្រគល់ឲ្យគាត់ទៅខ្ញុំបាននិយាយរហូតដល់ប៉ុណ្ណេះនោះបើក្នុងគណៈបកខ្ញុំបាននិយាយថាដីហ្នឹងដីម៉ែលោកឯងហីបានប្រកាច់ខំទុកទៅអីមិនចែកឲ្យប្រជាជនទៅណាអានោះនិយាយឲ្យប្រពុតយើងវាដូចជាហួសស្រឡាញ់ដីហួសដីម៉ែលោកឯងឯងស្អីមិនកុំចែកឲ្យប្រជាជនទៅណាអាប្រមាណដូចជា1000ហិកតាមុនដល់សួរទៅអាហ្នឹងដីណាថាដីគាត់ទៅទន្ទ្រានគាត់ទៅកាប់ហើយដីហើយចុះណាណាគេធ្វើអីហ្នឹងថាអត់តាន់ធ្វើអីទេហើយចុះមកវល់ឲ្យគាត់ទៅឥឡូវវល់ឲ្យគាត់ទៅព្រោះអីទៅហើយបានទៅណាណាបានទៅប្រជាជនយើងតាណានយោបាយដីធ្លីយើងផ្ដល់ឱកាសធ្វើបែបនេះប៉ុន្តែមន្ត្រីរបស់យើងហាក់ដូចជាស្ដាប់មិនបានយល់គ្នាមិនបានណាខ្ញុំសូមដាស់តឿនសារជាថ្មីបងទៀតចេញពីខេត្តណាខេត្តនំទៅទទួលគាត់ទៅបាទប្រជាពលរដ្ឋមានចំនួនដីធ្លីជាមួយនឹងក្រុមហ៊ុនសម្បត្តិសេដ្ឋកិច្ចវៀតណាមនៅឃុំ2ធ្នូស្រុកស្នួលខេត្តកោះចេះប្រតិកម្មយ៉ាងខ្លាំងចំពោះការចុះផ្សាយព័ត៌មានដោយឧបករណ៍បំពងសម្លេងរបស់រដ្ឋាភិបាលដែលថាពុំមានពលរដ្ឋស្លាប់នៅក្នុងហេតុការណ៍ផ្ទុះការតវ៉ានៅក្នុងតំបន់មានចំនួនដីធ្លីនោះទេពួកគេអះអាងថាពលរដ្ឋជាង200នាក់បានតវ៉ាបិទផ្លូវជាតិកាលពីរសៀលថ្ងៃទី8ខែមីនាម្សិលមិញដោយសារខឹងសម្បានិងអាជ្ញាធរចុះដុតផ្ទះពួកគាត់ជាង10ខ្នងក្រោយពីការតវ៉ាអាជ្ញាធរខេត្តកោះចេះបានបញ្ជាឲ្យកងកម្លាំងមានសមត្ថកិច្ចប្រដាប់ដោយអាវុធបាញ់រះទៅលើវងប្រជាពលរដ្ឋយ៉ាងព្រៃផ្សៃបណ្ដាលឲ្យមានអ្នកស្លាប់និងរបួសជាច្រើនអ្នកហើយមួយចំនួនទៀតកំពុងតែបាត់ខ្លួនបាទលោកទីនសាការីយ៉ារាយការណ៍ពីស្ដារជុំវិញពតមាននេះមន្ត្រីសង្គមស៊ីវិលនិងប្រជាពលរដ្ឋអះអាងថាមកទល់ពេលនេះគេបានរកឃើញសាកសពចំនួន8នាក់ដោយការបាញ់បង្ក្រាបពីសមត្ថកិច្ចខេត្តក្រចេះកាលពីថ្ងៃទី8មីនាខណៈពួកគាត់នាំគ្នាបាត់ផ្លូវជាតិលេខ 76A ដើម្បីតវ៉ារកដំណោះស្រាយរឿងចំនួនដីធ្លីជាមួយក្រុមហ៊ុនមេមត់របស់កូនស្រីលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែននោះក៏ប៉ុន្តែអាជ្ញាធរខេត្តបានបដិសេធព័ត៌មាននេះបរិរណនៅឃុំ2ធ្នូដែលកិច្ចផុតពីក្របកំភ្លើងរបស់សមត្ថកិច្ចក្នុងពេលតវ៉ានោះថ្លែងសុំមិនបញ្ចេញឈ្មោះព្រោះភ័យព្រួយពីសុវត្ថិភាពអះអាងថាអ្នកស្លាប់ក្នុងហេតុការណ៍បាញ់រះរបស់អាជ្ញាធរខេត្តក្រចេះសរុប8នាក់ក្នុងនោះស្ត្រី1នាក់របួស40នាក់និងមួយចំនួនទៀតបាត់ខ្លួនលោកស្រីអះអាងថាអាជ្ញាធរខេត្តក្រចេះបានបញ្ជាឲ្យសមត្ថកិច្ចបាញ់រះមកលើប្រជាពលរដ្ឋស្លាប់យ៉ាងវេទនានៅនឹងកន្លែងក្នុងថ្លុកឈាមនិងខ្លះទៀតត្រូវក្របកំភ្លើងចំផ្លូវនិងដៃជាដើមឥឡូវនេះពួកនេះគេមកគម្រាមខ្ញុំមិនឃើញថាខ្ញុំងាប់ទៅងាប់ទៅតាមប្រធានមុខអតិថិជនគ្រប់គ្នាឲ្យបានដីបានភ្លឺអស់ទៅតែកុំឲ្យគេបិទផ្ទះពួកនេះសល់ទឹកអត់គ្នាកូនទីទីនៅច្រើនណាស់ដូចខ្ញុំអីកូន5នាក់អីយ៉ាងហើយបើសិនគេបាញ់ខ្ញុំងាប់បាញ់ចាស់ខ្ញុំគិតថាបានដីភ្លឺកូនខ្ញុំនៅសិនប្រជាពលរដ្ឋរងគ្រោះដោយភ្លឺមួយរូបទៀតហើយដឹងកាលពីរាត្រីថ្ងៃទី8មីនាថាក្រៅពីមនុស្សស្លាប់នៅរបួសប្រមាណ40នាក់គឺមានមនុស្សមួយចំនួនទៀតបាត់ខ្លួនពួកគាត់រងមិនទាន់ឃើញឡើយទេកិត្តមកដល់យប់ថ្ងៃទី8មីនាពួកគាត់នាំគ្នាចូលព្រៃដើម្បីស្វែងរកមនុស្សបាត់ខ្លួនទាំងនោះប៉ុន្តែលោកមិនអាចបញ្ជាក់បានថាចំនួនអ្នកបាត់ខ្លួននោះមានគ្នាប្រមាណអ្នកនៅឡើយទេហើយដល់ពេលយ៉ាងនេះមានមនុស្សច្រើនវាទួលច្បល់ដល់ពេលឥឡូវដល់បាត់មនុស្សដល់នាំនេះដែរទៅហើយដែរអាចចាប់អីទៀតហើយនឹងបាត់ទេព្រោះគេមន្ត្រីសង្គមស៊ីវិលតាមដានករណីហិង្សាបាញ់បង្ក្រាបនេះបញ្ជាក់ថាមានមនុស្សស្លាប់6នាក់និងរបួសច្រើនអ្នកទៀត
ในการบังประหารนี่ก็ปัญตายประเกียบปรดในกำลังการทหารอาหารค่ะปุกก็เทิบแต่เราเคยปีเนี่ยไทม์เพียสคือสลับการดอนพรหมไปในเฮย โดยเฉพาะเครื่องเคลื่อนไปรวมมือเนี่ยคนไกลนึงอาจไปยึดมืออาตีเนี่ยไปกระลุกเข้มอัตราไปแล้วงงทำไมจะตีเนี่ยไอ้ที่แปลกอะไรเช่นเป็นเชื่อใจได้ทำไมเนี่ยไปอะไรเงี้ยนั่งใกล้ไปปอร์มิ่นได้ยืนตัวบานตามการสัมผัสตามโทรศัพท์ปีนสระหนึ่งปีสังคมสิบเวลดังอ้างเคยหักการอุปกรณ์เนี่ยอาศัยใจก่อมันตอนตัวบานพอตามอัตราเตี้ยโดยเชื่อรูปเพียบสะสมจะดามเนี่ยดังอ้างทาบานทอดสะสมตามโทรศัพท์ไหน พระอาซิสไรท่าเตรียมมานายาโทประมลยกโทรศัพท์ได้ระบบปุกต์เติมกับใจเจ้าหายแต่ตำแหน่งนี้สลากขายบางเช่นจะได้ประกาศปอร์มินปาริสัตเพียมเพียมจะพวกการจบสารภาษาปอร์มินมือจำนวนมีนพนมเป็นป๊ออาซิสไรก็สันเดียบนึ่งบรรดาสังคมเนียนเนียจบสายท่าสมัติใกล้บันมังกรปอร์สลับขนมกาตัววารีจำนวนไอทีในคอมปิวเตอร์จะมวยกระมวลกายสูงเมมหมดนุ่งทำมันเปิดศึกในประกาศปอร์มินระบบสลากขายกระจายเราจะมีสายการปิดกระไรไทยที่ประมัยมีเนียนุ่งเรียบรอบท่า กรมการเงินจำรอบบรรณาบัตรกาเปียสันเดชศักดิ์สวัสดิ์เพียบหนึ่งกายประลายปรมใดกระบัดปักปอลตบสกัดสกามาเพียบดนตรีนรมโลมยกใดทะเลระบบจนมวยกลมกับปันตายกาปาตะกิดคะแนนนุกคือได้สาประเกียบปรัดบรรพมลเกียร์กอขเหนียบัดเพลย์จิตเลยสามจะประมวยอากรมการเงินบรรทุกการสำหรับสมรุลสมัยบักเพลย์ลางวิ่งกับปันตายปรัดมันพร้อมท่านจังบรรพร้อมเปิดหังซาหรือกรมการเงินสมัติกิจได้ปรากำบัดผู้ไทยดมทมอดอบสังกบเลยสมัติกิจอายระบบเป็นนุก สมัติใกล้กับตัววัดลางเลยดำใบกาเปียโคลนตัวใบจีเมนกาอ่างเปียญาโทคาดใบในกระดิมนตรีสังคมสิบเอ็ดลังจินรองครูอาอ่างโดยคณิธาประเจียวปรับบัตรเพลย์ตั้งปีมังประมวลปรักดอนมังดอกปีทั้งไงกรองก็เมียนโยเทียมือครอมเมียนคณีประมาณมรอยหาสำเนาบรรจ่อเตยบังกราฟให้เมย์บัญชีการระบักลุ้นบ้านบัญชีไอ้ใบเงินเดือนเลือกกรมเนตตาวาบัตรเพลย์ดำใบไอ้บ่มใบวงตายมาดองสตรีรองครูประกรรมถ่าอาญาโทคาดกระเจ๊ บ้านบ้านสำหรับประเกียบปรดเมียนการอันอัศว์ดอนเนรองครูเรืองจำนวนใดทะเลไหลบรรทายปีนี้อาญาโทแคบใบเชียร์และบางการบรรพหานิหอยบ้านอ้อยประปอมสับสายระบาดหลงหงส์สันทางประเกียบปรดเมียนกำเพลิงกายฉนัยนึ่งจำเพียงกระสู่ต่อได้จมวยสมัติกิจเจวิ่งลูกชายอาหางทายาโทขนมระบอบหลงหงส์สันบังเพลิงปอร์เมียนลมใบกิจเวฟิกาตะตุลข้อตรายตามพลอยจับ อันนั้นเอาไปลองจะมองไอ้เจ้าสลับเครื่องเกลียวตาเข้าใจตีดามไล่ตะเกียงจนนั่งอับเมียนใส่เต้ใต้สมัติกันเจ้ามันเรียงมันเรียงรุดวันตะเกียงจนนั่งจับปามมองเมียนลงคลองเมียนไอเมียนลงเชยลงไอเต้สมองอย่าก้มใจสมัติกันนั่งมันเรียงก็ตะเกียงจนเรื่องอันนั้นเป็นการเพียรไปได้ก็สมัติกันเพียรกุศลไปประวัติไอ้เคลียร์ในเมียนจำลองทางไปกรมหงจำการกระทรวงเมมหมดระบบโกนใส่โลนิยรามันเรียงหงสันคือในใส่หงมันหนา บ้านตุลได้สัมปทานเศรษฐกิจปีรัฐาภิบาลเมียนไตรได้จิตมือเมินหิตาไกรมกในสายหุ่นมานากบาลเตยกรมหนิไอเตยจนจิตวินามกรบกรองวิ่งในมุนเปิดประตูกาตาวาบัดเผยเกื้ออาญาโทบันดอสไรจำลวดไอเทลีนิมันบานสมรัยไอกรมหนบานมันต้อชูชายรวมแจงสมัติกิจบานจะดอกแจงปูกอดจ่าหนึ่งใบใบดำนำระบบปูกอดแทนเตียเตยประเกียบปรัดนองคณิตาวาบัดเผยในไม่เตรียมเตียอาญาโทขาดดอสไรกรมประเกียบปรัดรองครุ นึ่งมันไตรสังคมสิบเอ็ดกองพงปรยบรมปีสวัสดิ์เพียรประธานสมัติกิจไทยบ้านประเมียนจับโคลนปูกอดไทม์เตียบัสันกินนตายปอร์มินปีกาบันประหานิดอลเนสซาปอร์มินขยมตินสการิยาอาซิสไรพิโรเทนีวอสันตันบาดลูกในนี้กัญญาจิตติเมตรีกากรมโตรกนาปาสังกูเจตการแต่การลานสันตุระหดเชิญตะดอกาบังรูปมุรุมคณีเราเวียงกนาปาสังกูเจตฮารอรามริชนึ่งกนาปาสังกูเจตเนตทวิปอามริชขังจึง ได้เจอการรวบรวมคณีจะตรงใจถมนั่งเจียประวัติศาสตร์มวยสาขาคณะปาสังกูเจียในสหรัฐอเมริกหนึ่งประเทศแคนาดาบานรวบรวมคณีบังการสาขาถมแต่มวยดัชมูทาคณะปาสังกูเจียอเมริกหรือไฮทา CNRPA การประกาศจากบัตรประจวบคณีเจียกำลังแต่มวยแบบนี้คือตัวลายกาวเปียดากณะปาสังกูเจียในครองประเทศกัมพูชี บานโรเล่บอดบานเพลกาสเตอร์แต่แต่งสรงออกไปหายต่อซาตากาสปุตตุบุกบันปีระบอบโลกคนแสนทนายดังนอมในสาขาทมในการปฏิณีอาอังทาปุกวัดเตอร์แต่บ่งการสามขีเพียบดำใบตุบโตนั่งระบอบปลายกานั่งโปรโมทกำลังดำใบโรคยุติธรรมจูนปูรถมาจากชนาวจึงใบเลียนเนี่ยการปิดท้ายตีมาเผยบนคายกงเพะกรมแนวความโตรกนาปาสังกูจิตทมทมต่างปีนี้ บานจรบัตรบรรจุคณีบังการบานเชียกนาปาสังกูจิตอามริกได้ดักนอมได้ลูกองรถทีเชียประเทียนหนึ่งลูกเชียกำลีเชียอนุประเทียนลูกองรถทีบานไปแจกจำพอพระปาศีสไรกาปิดท้ายตีประบายคายมีนามาสมัยนิทา
ในการบังการกำลังสามัคคีนี้นั่งกัดบรรทอนการใบบาปใส่ขนมแต่เชี่ยกตาสำคัญบ่มพดดำใบสังกรูปฏิกรรมบุเชียอ้อยพดปีระบบดักน้อมใบประกาศโดยสับไงนี่ลูกบัญชีบันทามทาการรวบรวมคะแนนนี้คือเชี่ยการรอกระได้สังคมรอแนวความตัวกระดาษสังกรูจิตกรุบตุยตีเชี่ยปิเสะแนวความตัวกระดาษนี้ในขนมปฏิกรรมบุเชีย ลูกองค์รัฐบาลทำจิตธาตุดัดสำคัญสำคัญระบบกระดาษสังกูจิตอันเป็นนี้คือจิการต่อสู้ดำใบเตรียมเตี้ยยกรัฐประเทศทวีตไต้หวันพร้อมแต่งเตรียมเตี้ยอดดอนเลยลูกกรรมสาขาจีบันต้อนในอ้อยมนตรีกระดาษสังกูจิตได้เติบบานห้ามควอดแต่งอ้อเอาเมื่อเสร็จทัวร์ยกใบโดยตามวิ่งมันตายปนเนาะลูกนั่งดักนอนทัวร์มหาสนับบานมุ้ยในคายเมซาคันมุกนี้ดำใบโปรโมทพร้อมสกามจุนในแง่ความตัวกระดาษสังกูจิต ดำไปจดเจ็ดรอกยุนกาดอสไลวิบัตนโยบายขมายปัจจุบันบาดลูกดังนี้กัญญาจิตติมตรีเนกาเปียสึกนูเลือกลางทากาดาลูกซอมราศีปรัญญากาเปียจุนเจดามเพียเต็กเนเพียซานุคือสอบตามสกเรปกะระบอองกาธาประชิดสไลปิสึกจุนเจดามในขนมไปประจุมวยจิมวยดังเมดังน้อมจุนเจดามเพียเต็กเดกาหรือฮัลธามงเตยะกาปิชาปิปอนระบายเนสหรัฐอเมริก ลูกซอมรังสีบานเลือกลางทาหมอดสันจิรถทาบิบาลกนาปาสังกูจิตชนะชนะรถทาบิบาลระบอลลูกหนึ่งกึศกูจมปัวจุนจิตดามเพียเต็กมงแต่ยะดอยอานุล้อมเติร์ตามรถทมนุนในเปรียริจิณาจักกัมพูชีบาลูกตินซากาลยาเมียนสกเรดิกาไม่ต่อไรมุจิตจุบุญเรื่องนี้โดยสละปีการจับประกันระบอลระบอบโลหิตแสนดังท่าลูกซอมรังสีกักขัดขมาอวินามนุกบรรทัดชนกโพสเซบังเกตในองการสถิมนุลิกาโดลูกอมสำอางเมียนประสาทา การเจ้าเกตเพิ่มเปลี่ยนระเบียงโลกสามรังสีหนึ่งประเทศจนเกตดามเพียเต็กดากาเราสันสไลเพียพลายเศรษฐกิจสังคมในวัปปะทอเราจึงเกตดามเพียเต็กมองไทยเนี่ยในเลือดตะใบกัมพูชีขนมขาดไปไอซานุที่เมียนเอาไว้คอชกองเตะติดประธานกัมพูชีบานตะทุสกอสติสัญญาในอนุสัญญาสไลปิเศษจนเพียโคลนไอตัวใบเจียนนาดังนอมประเทศกระดอยก็ใกล้เกิดตัวเราจนเพียโคลนนั่งไกลกาเปียจนเกตดามเพียเต็กระบอกโคลนได้ การนอกในสัญญาอันเชิญเชิญดามเก็บเต็กในรถในเรือตึกใบกัมพูชีแห่งกัตตาอันนั้นมีจำนวนสายมวยยืนเถิดดัสสายเบอร์สันเจอร์ตุกวัดรองพอลปะพอลหรือใดทีหรือก็ฟ้าใดทีหรือก็ปะพอลตะดาลการรถในรถบอลจนเจ็ดดาวเก็บเต็กปุกวัดนั้นอันนั้นมีทางดำเนินการดัสสายใหญ่มวยเทียบการจับประกันเซ็นเซ็นจะเอาหนึ่งไปหาเซ็นเซ็นนั้นเวทเทอร์เป็นเลี้ยงการฝึกการเสริมองค์เกณฑ์ดังสายชื่อนั้นเป็นดับเบิลกระตาม จะได้มาปัญหานั้นเวลาอย่างไม่ตาเอื่องไปโกลมตรีนั้นอย่างไม่อย่างนั้นยิ่งถ้าจะเป็นนักตามปล่อยสมาร์ทเกมมันอาจจะนิยมแต่หมดตะเตรงมาเด็กอุปกรณ์บำรุงสมเลงระบบโลนิกรามันไตรฮุนไซน์มันจบสายการปิดให้ที่ประปีมีเนียโดยส่งสมได้แนวนอนเปียกระทรวงมหาดไทยนั้นกระทรวงยุทธทว่าลงสามรังสีบานประพฤติอำเภอกบฏเจียดดาวเฮียนกัดแทนมวยจำนวนในไปไอซานอายเวียดนามกุกร้องในเปิดคณะป่าสังกูจิตชนะชนะ คือขาดมาโดนกระรีรัตนกระรีกระเจ๊นึงขาดสตึงไตรแนวนอนเปียกระทรวงยุทธทว่าลดกำสันแต่เพียบจากลูกซอมรังสีถ่าบ้านประปรตึงเวกบัดเจี๊ยบให้ประชมนังกากัดโตหะจอบปนเนกีอาหมวยจิวิตให้ทางกระทรวงแต่งปีกับป้องจัดการเรือเรื่องนี้ในขนมไก่ปลอมเปลียงระบบลูกซอมรังสีหนึ่งเวดังนอนจนเจ็ดดามเพียบแต่มองไตรหงาหรือหายทางดักกาลูกตอกซอการปิดให้ที่ตะบนเวซาชนำปีปอนอับใบหนุ่มมันบ้านกักขาดจำนวนบัวลอยเวียดนามลาย ไปตัววันในขนมไก่ปลอมเปลี่ยนลุกบานสเซธาอนาคตรัฐาภิบาลกัมพูชีดักนอมดากนาปาสังกูจิตนังดอสไลปัญหาระบอบจนเจ็ดดามเพียเต็กดากาหรือมองแต่งยะในป้ายไอซานในประเทศกัมพูชีอัชลาตามจากในประกาศระบอบองการสหประชาชาติได้ปีจนเจ็ดดามดาบานอนุมัติในขนมมหาสนบัตในไทยที่ดับปีแค่กัญญาชนำปีปอนอปรมปีจีบิเซ่ด้วยเมนใจในขนมมิตราใบมิตราโบนึงมิตราปรามเจ็ดดามไอคลัมซานในมิตราแตงลิ ก็ได้บรรลุมันจังในขนมรัฐธรรมนูญกัมพูชีได้ลูกสมรสีจะตาประเทียนคณะป่าสังกูจิตบรรสเซในขนมเฟซบุ๊กระบอบโลกในไทยตีประใบมีเนียชลายตอบหายังไตรตากาเปียจนเจดามเพียเต็กจนเจดจรายจนเจดตมปุ่นจนเจดกรังนั่งจนเจดพนองเจดามดารุณในขนมพมเพียไอซานในประเทศกัมพูชีคือขนมไทยรัตนกิริมันโดนกิริกระเจ้มันสตึงไกร ลูกซอมรังสีอาหารทาเซตเมียนจิวต์มีนาตาสัญญาณเมียนกามาเซตเมียนสไรเพียบหนึ่งเมียนเพียบคลายสโนระบอบจนเจ็ดดามจังนุกระบ้ารอมนายสับไงรุมโลบอย่างทนทงโง่หรือไอในขนมวิดีโอคลิปเชียงมวยในตีระบอบลูกซอมรังสีนักกิจยอมมกสับสายนุก
លោកសំរងសីមានប្រសាសន៍ថានៅពេលគណៈបក្សសង្គ្រោះជាតិឆ្នះឆ្នោតរដ្ឋាភិបាលថ្មីរបស់លោកនិងធានីដើម្បីឲ្យជនជាតិដើមភាគតិចមកតញ្ញារស់នៅដោយមានសេរីភាពហើយដីប្រៃភ្នំដែលជាកម្មសិទ្ធិរបស់ពួកគាត់កាន់កាប់យូរមកហើយនោះនៅខេត្តមួយចំនួនរដ្ឋាភិបាលថ្មីរបស់លោកនឹងដោះហូតជូនប្រគល់ពួកគាត់វិញ មិត្តរបីចំណិត្តដើមភេតតិចមានសិទ្ធិសម័យសម្រាប់តាមរដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាតាមរយៈសិទ្ធិនេះពួកគេត្រូវបានអនុញ្ញាតឲ្យបន្តអភិវឌ្ឍខាងសេដ្ឋកិច្ចនិងសង្គមកិច្ចវប្បធម៌របស់ពួកគេដោយសេរីរីឯនៅក្នុងចំណុចទី1នៃមិត្តរ8ចែងថាចំណិត្តដើមភេតតិចនិងបុគ្គលចំណិត្តដើមភេតតិចមានសិទ្ធិមិនស្ថិតនៅក្នុងកម្មវត្ថុនៃការបង្ខំឲ្យរស់នៅលាយឡំក្នុងសហគមន៍ផ្សេងឬការបំផ្លាញវប្បធ
ដែលមានសមត្ថភាពក្នុងការគ្រប់គ្រងសេដ្ឋកិច្ចរបស់រដ្ឋាភិបាលឲ្យក្រុមហ៊ុនឯកជនអភិវឌ្ឍនោះមិនមែនប៉ះពាល់តែជនជាតិដើមភាគតិចម៉ង់តែញ៉ាប៉ុណ្ណោះទេគឺប៉ះពាល់ដល់ជនជាតិដើមភាគតិចដទៃជាច្រើនទៀតដែលរស់នៅតំបន់ប៉ៃអេសាននិងរស់នៅតំបន់ភ្នំជាដើម អញ្ចឹងការមានដីសម្បទានសេដ្ឋកិច្ចអញ្ចឹងទៅវាធ្វើឲ្យប៉ះពាល់ជីវភាពរស់នៅរបស់គាត់ទីមួយតាក់ទងនឹងការចិញ្ចឹមសត្វការចិញ្ចឹមគោក្របីរបស់គាត់នឹងទីពីរតាក់ទងនឹងជំនឿតាក់ទងនឹងប្រិយរិយអ្នកតាឬក៏ដីទីទួលជំនឿផ្សេងៗរបស់គាត់ហើយទីបីមិនន័យថាការរស់អាស្រ័យផលដោយគាត់ ពីមុនមកគាត់រករកមន័យថាវរកដៅរកអីផ្សេងៗនៅក្នុងព្រៃឬក៏ខ្មុំឬអីផ្សេងៗហ្នឹងគាត់ត្រូវបាត់បង់ចន្ទិតដើមភាគតិចម៉ង់តាញាមួយចំនួនបានភៀសខ្លួនមកតាំងទីលំនៅក្នុងប្រទេសកម្ពុជាជាយូរមកហើយនៅក្នុងខេត្តភាគឦសាននៃប្រទេសកម្ពុជាហើយបានបង្កបង្កើនផលតាមទំនៀមទម្លាប់មិនខុសពីចន្ទិតដើមភាគតិចដទៃទៀតនៅកម្ពុជាឡើយចំពោះម៉ង់តាញាត្រូវរកទឹកពីអាជ្ញាធរវៀតណាមចាប់ខ្លួននោះ បានមករកទីសមត្ថភាពនៅកម្ពុជាជាបន្តបន្ទាប់ក៏ប៉ុន្តែត្រូវបាអាជ្ញាធរកម្ពុជាចាប់បញ្ជូនទៅវៀតណាមវិញជាបន្តបន្ទាប់ដែរអង្គការក្រមមើលសិទ្ធិមនុស្សអន្តរជាតិ Human Rights Watch អំពាវនាវឲ្យរបបលហ៊ុនសែនបញ្ឈប់ការគំរាមកំហែងតាមរយៈការចាប់បញ្ជូនដោយបង្ខំជនជាតិដើមភាគតិចម៉ង់តាញាទៅកាន់ប្រទេសវៀតណាមវិញនាយករងអង្គការក្រមមើលសិទ្ធិមនុស្ស Human Rights Watch ប្រចាំនៅម៉ាឡេស៊ីលោកហ្វីលរ៉ូប៊ឺតសនមានប្រសាសន៍ថាគ្មានកលតិសៈណាឡើយដល់ប្រទេសកម្ពុជាត្រូវបង្ខំជនភៀសខ្លួនទាំងនេះ ឲ្យត្រឡប់ទៅកាន់ប្រទេសវៀតណាមវិញឡើយជាទីដែលពួកគេនឹងត្រូវប្រឈមមុខនឹងការធ្វើទុកបុកម្នេញសពបាត់យ៉ាងដោយសារតែហេតុផលនយោបាយនិងសាសនាលោករ៉ូប៊ឺតសនបន្តថាប្រសិនបើរដ្ឋាភិបាលបង្ខំជនជាតិដើមភាគតិចម៉ង់តាញាទាំងនេះឲ្យត្រឡប់ទៅកាន់ប្រទេសវៀតណាមវិញនោះគេឈ្មោះរបស់កម្ពុជាដល់ថាជាប្រទេសឈានមុខក្នុងតំបន់មួយក្នុងការការពារសិទ្ធិជនភៀសខ្លួននិងត្រូវបាត់បង់ខ្ញុំទីនសាការីយ៉ាអាស៊ីសេរី
ជាសមាជិកនៅក្នុងស្រុកបេមុតខេត្តត្បូងឃ្មុំសម្រាប់បញ្ឈប់សកម្មភាពរៀបចំទិវាសិទ្ធិនារីអន្តរជាតិ8មីនាភ្លាមៗការពិព្រឹត្តថ្ងៃទី8មីនាការផ្អាកនោះគឺធ្វើឡើងក្រោយពេលកម្លាំងសមត្ថកិច្ចឃុំនិងស្រុកជើងដប់អ្នកបានចូលទៅហាមឃាត់ប្រជាសហគមន៍មិនឲ្យបន្តសកម្មភាពនោះឡើយក្រុមហេតុផលថាអ្នករៀបចំពិធីនោះមិនបានគោរពតាមលក្ខន្តិកៈដែលព្រមព្រៀងជាមួយនឹងអាជ្ញាធរ សមាគមសម្ព័ន្ធសហគមន៍កសិករកម្ពុជានិងជាប្រជាសហគមន៍នៅឃុំជាំក្រវៀនយល់ថាការហាមឃាត់ពួកគាត់មិនឲ្យប្រារព្ធទិវាសិទ្ធិនារីអន្តរជាតិ8មីនាពីសំណាក់អាជ្ញាធរគឺជារឿងមិនត្រឹមត្រូវឡើយព្រោះប្រជាពលរដ្ឋបានជួបដំណឹងទៅអាជ្ញាធរតាមនីតិវិធីចប់សពគ្រប់អស់ហើយពួកគាត់យល់ថាការហាមឃាត់នេះគឺបង្ហាញថាសិទ្ធិសេរីភាពនៅក្នុងការជួបប្រជុំដែលមានចែងស្របតាមច្បាប់ជាតិនិងអន្តរជាតិកាន់តែរួមតូចចង្អៀត ដំណាងសហគមន៍នៅឃុំចោមក្រវិនលោកផុនសុផលនៅតែមិនយល់ថាហេតុអ្វីបានជាអាញាធរហាមឃាត់ពួកគាត់មិនអោយប្រារព្ធទិវាសិទ្ធិនារី8មីនាលោកថាទិវានេះគឺជាខូបមួយដែលរៀបចំឡើងទូទាំងពិភពលោកហើយសហគមន៍ក៏បានជួបដំណឹងទៅអាញាធរមូលដ្ឋានតាំងពីឆ្នាំភូមិរហូតដល់ស្រុកនិងមានការទទួលដឹងឮតាមទៀតផង លោកបន្តថាការរៀបចំទិវាសិទ្ធិនារី8មីនាក្រោមប្រធានបទភាពស្មើគ្នារវាងបុរសនិងស្ត្រីក្នុងការសម្រេចចិត្តមានគោលបំណងផ្សព្វផ្សាយពីទូនាទីបុរសនិងស្ត្រីក្នុងការចូលរួមអភិវឌ្ឍនៅតាមមូលដ្ឋានហើយក្នុងនោះដែរក៏មានការផ្សព្វផ្សាយពីគោលនយោបាយរបបសន្តិសុខសង្គមដល់ស្ត្រីនិងបញ្ហាករណីភាពនៅក្នុងមូលដ្ឋានជាដើមលោកអះអាងថាអាជ្ញាធរឃុំនិងស្រុកដែលបានចុះទៅហាមឃាត់ គឺមិនបានបញ្ជាក់ពីមូលហេតុច្បាស់លាស់នោះទេដោយគ្រាន់តែប្រាប់ថាសហគមន៍រៀបចំមិនបានគោរពតាមលក្ខន្តិកៈត្រឹមត្រូវអាជ្ញាធរថែមទាំងបានប្រមានទៀតថាប្រសិនបើពួកគាត់នៅតែធ្វើទៀតនោះ
នឹងមានបញ្ហាតែម្ដងចង់ឲ្យអាជ្ញាធរនឹងយកទីអារម្មណ៍ពលរដ្ឋថាពលរដ្ឋមិនចង់ធ្វើអីហើយយើងក៏ចង់ដឹងថាតើអាជ្ញាធរមកហាមគាត់ពលរដ្ឋមិនអោយធ្វើនៅបនជាតិឬក៏បនអន្តរជាតិហ្នឹងតើគាត់មានគោលបំណងអីអញ្ចឹងពលរដ្ឋនៅតែធ្វើដល់ដែរអញ្ចឹងនៅខែ 6 ខែ 5 ខែ 6 ហ្នឹងហើយយើងនឹងមានទីជាតាមកូនឈើឬក៏អីមួយយើងទីជាតិឬក៏អន្តរជាតិហ្នឹងយើងនឹងរៀបចំវិធីបន្តទៀតយើងដាក់លិខិ
ประชุมเพื่อจุดนวลวิญอาศัยใส่ในปมตอนอาจจะตรงแต่อภิบาลสกมิมุตแทบบงขมุ้ม อาศัยในปมตอนอาจจะตรงแต่อภิบาลสกมิมุตแทบบงขมุ้มโลกเจงบนนาราหนึ่งไม่คุมจอมกระเวียนโลกอุยยืนบางเตนในไทยตีประมวยไทยมีนาตุบใบอย่างนี้ก็ได้จำนาระบอญาโทสกมิมุตชายตอบนางสำนาระบอสหกุมกาปิไทยตีพระมีนาบัญเจธากาประรบตีเวียสเนรีออนตราเจตประใบมีนานุอัญญาโทคุมจอมกระเวียนก็บาร์เด็บจอมในไทยจมุยคณีนี้ได้หายาโทบานเอาจะบอธา กูแต่เรียบจอมปิธีนุแต่มวยกันไล่บานเฮยประเทศสมาคมสมปอนสหกุมกาสกอกรรมเชียร์ลูกเทงสะเวินบัญเจธาคางสหกุมดาวจีสมาจักรบกรุณุบานจดเจคเนียจมูนายาทอคุมได้ดาวสนาดับบรรจุระเบียบวิเดะหนึ่งกรรมวิธีมวยจำนวนในเปรียบจอมปิธีจมูกเนียปนตาดาวซาแต่ขมิญกาชายตอบ ตือประชีสหกุมสมัติเวิร์ดในตีตังได้กระไรปีนี้ขนมพูมใจล้างคุมจอมกระเวียนแต่ประดองโลกบรรทันท่ากาหามความนี้มันเมินเชียร์ดอกนอไซล์ออร์ไลก็ปนตาทัวร์อเมริกาฮิกุนจมปูตึงเวอร์บอยาโทมูลทันใต้ปนนอสกามอบเทวรบอยาโทมูลทันบานบังฮันปิการืออันตรุมันบานชายตอบหรือก็จุยสำรู้จูดอกประชีสปรนุตีตัวจะวิ่งเมียนตาเลียบปอประชีสหกุมถับแปะปอดนึงกระดาปะประชังจะวิ่ง สไลเพียบในการจูบจมสไลเพียบสมาคมได้ในกรรมเกียรติบาลตันีราดอทอมเงินนังองค์การสักเกียรติทั้งกรมปงการรองการกรมเรียงกรมไฮยางครั้งเกสมนาอาณาธรรมโมธาองค์การปราบปรามยุทธการเราจะบับองค์การบัตรเรียงในการจูบจมระบอบเกียรติบาลองค์การสไลน์ยอลปีก้นยุโรปายอันปีพาวดิย้อยนังเจคเนดาวสันเตจีองค์การสไลน์ดอทอมมาสไลกับสไลน์เป็นผูกกอดไฮมวยวิ่งจีบยิงเคยนะฮะไปดูจิมเมนการเรืออ่างรุ่งแก่อาณาธรรมจมวยนังสหกุล ลูกเทงสะเวินเลือกลางท่าคางลูกบานโจรมสหการจมวยนึงประเชษสหกุมดาเชียสมาชิกระบอกรุนดับใบปรารบตีเวียสเนรีออนตราเชียประใบบินาโคบตีมารอยปรมปีในดับบอลเซิงเซียดโดยเจเนอริทนีปรมปิงนังคาดประแสนุก็ปันตานในขนมริทนีปรมปิงนังคาดประแสนุนุปุ่มเมียนการเมียนปัญหาไวลอยเชสไลในคาดประแสนุอาญาโทคาดแทมจังบานจุ่มนุกบอมรองอาหาตีก่อนไหลนังสมาคมยังเกาะกลายจมโปกาเรียบจอมปิเทนุทางเจ็ดพอง ลูกเทงสะเวินเมียนกาสาวสายจมพัวปัญหาดาบานการลายในขนมคมจอมกระเวียนไปปลุกโกนโยบายละอ้อล้อมวยจำนวนระบอรอบทาพิบาลมันบามสับสายจูดอไปเชียร์ปรดบานดังลื้อจู่ลุ่มจู่เลี้ยนอยู่ลายโลดานียงกัญญากบพงศ์นับจับสายระบอบฟุชูอาจิสไรได้สายเช่นตระตะเทนีวอชิงตัน ตาหัดเดิมได้บานเชียกรมสตรีรงครูดได้คลีในสกไฟอัมเบลนอมคลีปรบติเวสนรีปรำใบมีน้าหนึ่งมุกรงจะสกอมเปิลขัดกอกงโลดันยังกันย้าหนังบานสนับตะไคร้ตะกับตุสดาอัมปีเรืองนี้เนียเปิลบันเต็กเจเน่บาดเจโตนปัญหาจำลุได้ทลีนุได้สหกุมรงครูได้ทลีดอยกาบดันเจงแจบบังคอมในดับบอลบังชุก ขนมพูมตัวปอบเป๋สกัดตัวสังกาติปีคาร์เรสกาลริทริปรุ่มปิงบานปรารบคูปดอกฉน้ำกาปีพระไทยตีประไว้บินามาสมัยองค์การสังคมสิเวิร์จะโปรยเอาอาญาโถปุ่นเลื่อนกาเจ็บบานกำสัดได้ทลีออยปวดรงครูได้ทลีในตะบอนนุจีเจียงกาโอบันไลบันตอเตียดบาโลเฮงสกอลริกาปวดเมนี ปรำใบมีเนียจีติเวสระบอสตรายเราตูแตงปิภพโลกปันตายสำราบสตรายได้รงครูได้ทลีหาปรำใบมีเนียจิตไงชีจับคลอยพิซาระบอสตรายรุ่นเราสหกุมบังชุกตัดคลอบรงกาบันเดงเจงจอมทงไงสตรีปรำใบมีเนียกาปิชนามปีปอนรับประมุนกระทำชนามปีปอนรับปรำใบนี้จีคูปดับชนามกุศลในกาบันเดงเจงปุกัดเจงปีพิเตสมัย
สตรีนสหกุมบังชุกรมลักษณะดับชนามกันลองบอกนี้ผู้กวาดบานอรงครูบัดบองกางี้บัดบองอาชีพมกระบอปลอดปรากรมครูซาหนังโกนเหมือนบานเตาสลาโดยซาตรอยจิงต่อตาตีมเตี๋ยได้ทะเลบอกไว้นังกาปีพยาสมบัยใครรองกากรมติดเจ้าซาจิตทำไมเตี๋ยดำนางสหกุมรองครูได้ทะเลบังชุกและใส่เฮงจัดดาไอดังท้าเนื้อพระไทยตีประใบมีเนื้อสหกุมบานนอมเคลียจูบจุ่มสมลายเมติรมลึกเรื่องชื่อจ้าประบอสตรีขนงสหกุมระยะเปิดดับชนามนี้นังบานนิมนต์ประซองโสดมนต์บังหอ เป็นเช่นนั้นตลาดกลางได้เป็นเช่นนั้นแต่ตลาดนั้นเราอยู่ตรงจุดในตลาดกลางแต่เนี่ยปัจจัยทางไฮเลยก็เป็นเช่นนั้นแต่รังคลาดไงคลาดเมียนตัวตลาดกลางที่เป็นตอนเตียนทุกๆเช่นนั้นแต่ตัวการต่อสู้ไอ้จุดเกี่ยวกับไอ้ทุกเช่นนั้นคือเนี่ยเมียนเลยเนี่ยนักจัดจ้างบางครั้งนะคือต้องทุกเช่นนั้นแต่รังสุพรรณหาสมัย รับชนะในการบันเดงเจงปิดแต่สบายหมกนิสหกุมรองครูได้ทะเลบังชุกตายแต่รอมาโชว์บายเจงต่อมาดอยสันเตวิธีดับใบเตรียมเตี๋ยได้ทะเลหมกวิ่งจีเรย์ได้บุกการตายแต่ดักหยัดสมการอันตรากุมปีโคตรกาไลเหล่าหุ่นแสนเราจมลอยกระดอมดามโป้มกวัดบทตุ่มบทใดกรงพรมปิงปนตายการเตรียมเตี๋ยต่างนุ่งระหุ่นมาดอยเป็นนิปโรดรองครูมันตอนตะตัวบานระดับพอปลายการหลายเต กราปิกาต่อว่าบรรทายปิกาองครูได้ทะเลนุสหกุมบังชุกอาอังทาผู้กอดตายจะรองกาทวดตกบกมันเองปิดมวยเมียนอำนาจได้พลอนได้ผู้กอดตามระยะตลากาเมียนสมาชิกสหกุมบังชุกจิจราเนฮายได้เตาบานตลากาเจ้าประกันท้าบานรู้เนาเลอโคชบับเลอได้ระบอชมวยได้ปอรอดมันสกวลหมกปนตายอย่างนาเราหดหมกดอยไปนี่ผู้กอดบานต่อว่าเตรียมเตียเอาตลากาตำแหล่จอลบอดจอดเลอผู้กอดเอาหาย ในโรงครูได้ทีขนงสหกุมบังชุกขนงภูมิตัวปะไปอาอังท้าชมุ่ยได้ใบเนี่ยได้ทรวจจิงมุกดังปุกก้อนเมียนชมุ่ยเหล่าสงนี้ชมุ่ยเตียเทียนหนังชมุ่ยบ้านเหม่งตุ่ยสหกุมโรงครูได้ทีเป็นเจ้าท่าประตูใบจีเมียนปีบันดังจิงยกย้อบานฝดังหมกสมาชิกสหกุมปนตายปรดโรงครูมันบานสกอลมุกเนี่ยฝดังมันบานสกอลเนี่ยดาอาอังท้าจีมาจ้ากรรมสุดได้นักขนงสหกุมบังชุกนุ่งเต้ให้ก็มันบานดังท่าได้ดัชมุ่ยดันดาวปีเนี่ยภูมิเต้าหนังเต้ายกเต้าอภิวัตจี
ហើយធ្វើរបងពាត់ដីលោដាក់លក់ក្នុងតម្លៃថ្លៃនិងមានបុរីរបស់ឯកជនមួយឈ្មោះបុរីអង្គរភ្នំពេញ ក្រៅពីការដាក់ញត្តិនៅខុទ្ទកាល័យលោកហ៊ុនសែនពលរដ្ឋរងគ្រោះដីធ្លីនៅបឹងឈូកបានដាក់ញត្តិនៅតាមក្រសួងអាជ្ញាធរមូលដ្ឋានជាច្រើនទៀតដើម្បីសុំការអន្តរាគមន៍ផ្ដល់បានកម្មសិទ្ធិដីធ្លីឲ្យអ្នកភូមិវិញសហគមន៍រងគ្រោះបានឲ្យដឹងថាការពីថ្ងៃទី2ខែឧសភាឆ្នាំ2016អាជ្ញាធរបានចុះវាស់វែងដីរបស់ពួកគាត់ក្នុងសហគមន៍និងបានផ្ដល់សាលាកបត្រឲ្យអ្នកភូមិប៉ុន្តែសាលាកបត្រនោះមិនមែនជាសាលាកបត្រប
ជាមណ្ឌលសិទ្ធិមនុស្សកម្ពុជាលោកវ៉ាន់សុផាតជំរុញឲ្យអាជ្ញាធរពន្លឿនការចេញបានកម្មសិទ្ធិឲ្យពលរដ្ឋរងគ្រោះព្រោះការចេញត្រឹមសាលាកបាត់គ្រាន់តែធ្វើឡើងដើម្បីឲ្យពលរដ្ឋស្ងប់ចិត្តមួយរយៈប៉ុណ្ណោះម្យ៉ាងទៀតសង្គមស៊ីវិលមើលឃើញដោយពលរដ្ឋក្នុងសហគមន៍រងគ្រោះដីធ្លីដែរដោយសារបារម្ភខ្លាចអាជ្ញាធរនឹងឈ្មោះប្រើប្រាស់ប្រព័ន្ធតុលាការដើម្បីធ្វើទុកបុកម្នេញសមាជិកសហ
ហើយយើងមានឆន្ទៈប្រកបក្នុងការដោះស្រាយជីវភាពរដ្ឋហើយគួរតែចេញជាលិខិតជួយការអ្វីមួយឬក៏ជាសិលាកបတ်នឹងក៏ដោយឲ្យគាត់មានទំនុកចិត្តថាពិតជាគាត់បានទទួលកម្មសិទ្ធិនៅការកាន់កាប់ដីរបស់គាត់នឹងជាវិញគឺគ្រាន់តែដូចថាធ្វើឲ្យគាត់នឹងមានការស្ងប់ស្ងាត់មរយៈពេលហ្នឹងឃើញថាមិនមានសិទ្ធិច្បាស់លាស់ទេគឺនៅតែស្ថិតនៅក្នុងអសវត្ថិភាពនៃការកាន់កាប់ដីធ្លីដែរបាទ ពលរដ្ឋរងគ្រោះដីធ្លីនៅក្នុងសហគមន៍បឹងឈូកអះអាងថាបន្ទាប់ពីបានប្រារព្ធខួបដប់ឆ្នាំនៃការបណ្ដេញចេញរួចពួកគាត់នឹងនាំគ្នាចេញតវ៉ាទាមទារដោយសន្តិវិធីតទៅទៀតដើម្បីទាមទារដីធ្លីជាកម្មសិទ្ធិរបស់ពួកគាត់មកវិញពលរដ្ឋទទួលអៃឡូនាយករដ្ឋមន្ត្រីហ៊ុនសែននិងរដ្ឋមន្ត្រីក្រសួងដែនដីលោកជាសុផារ៉ាចេញមុខអន្តរាគមន៍ក្នុងករណីទំនាស់ដីធ្លីនិងផ្ទះសម្បែងរបស់ពួកគាត់ព្រោះដប់
งกาปีจิตอดังทากองยุทธปวขามรพุมันกัมพูชีนังกองตอบรบดอกประเชจุนจันนังทัวลุมหักยูทีรวมเคลียมุ้ยดามินชโมธาเนื้อเมียชนามปีปอนดอกประไมคณะกรรมการดักนอนทัวลุมหักยูทีรวมเคลียในกระทรวงกาปีจิตลูกอัศรัตบานเจงหลิกขัดจูดำดังมุ้ยกาปิไทยตีประปีมินาบัญญัติธาลุมหักยูทีดามินชโมเนื้อเมียประจำชนามปีปอนดอกประไมนี้นังทัวลางกรองประเทศบอดประชังเพริวกัมนังกางยิมนุสทอ
ลุมหับโยเทียนนี่นั่งตัวลายในภูมิศาสตร์ดับบอลพนมทมระยะปรื้อขนมภูมิทลกโดนซอคุมกลางอำเภอสกสำราญโต้งขายกระปุกปือระยะปือดับรามไงคือจับไปไทยที่ดับรามดอกไทยที่สามสมินาพอเทียนคณะกรรมการดักนอมตัวลมหันโยธีรวมเคลียร์ในกระทรวงการพิจิตรสนาอ้อยบนเตลิชกาอาญาโทดานใดนั่งประเชียบรอดอย่างอ้อโซเมตาชิปนั่งส้มกับมอดแง่ปลาจมพัวสำเร็จตุกรอบนังกาจะรับยุทธปกรณ์โยธีในติดตั้งในจอมกรรมทีจิมิติสนำใบสวัสดิเพียบคณะกรรมการมูลนี้สมนมโปอ้อยรอดเลขาธิการอากาศโยสิเวอร์นั่งอาญาโทแปะป้อนมูลจำนวนเติบสับสายอัมปีลมหันโยธีบานกรอบปิดมูลนี้อาบานตุลุ่มตุเลลึกปณิเตตระหามควอดกบอ้อยประชีวรสเจงโจดับบอลฟัวซอมยุทธพร้อมแต่หามควอดมันอ้อยเมียนกาฮอฮาฉลองกัดดับบอลมวยนี่เลยเนี่ยวิพีนโยบายสำนายกระไรป่วยรำธาปฏิจจันกบพงแต่เพียเยมตรวตากรรมวิจิตตามระยะอติปุลเซตเกตหนึ่งโยเทียกาไปเปลือกทำไมไปนี้มาชามันโดดับใบกาอับตัวสกอลได้เงินมูลฐานในรัฐนิวอสันต์ต้นบางจิงสายระบายกาสายจีดมุ้ยได้ตรวจเป็นนัดมือพอปะปอในบ่มน้อยระบบมหาอำนาจจันมกเลือปฏิกรรมพงอาภิวัตจำนวนหกสับประมัยได้อาณาวัตกรมรงยุทธศาสมหจตาประจำสัตวัตระบบจันกรอมกับนัดเฟื่องปั้มสายกระวัดมุ้ยวิทยมุ้ยหรือเฮาทาวิทยโซทไมมาแชร์มาโดนนี้บางด่าจำนัดคณะปฏิกรรมบุชีทำเมียนห้ามอิพย์บ่มน้อยกู้อ้อยก็สมกอลในจำนวนทางการบุชีมันกู้เปิ้งไปกู้หัดปิดตีแต่เลือบจับบ่มน้อยจันแต่บุยปนเอาตัวทางปัญหานี้อาจทัวร์การบุชีทะเลโจหรือขนมอ่อนเตะบ่มน้อยวอนกอร์บอจันได้จะหัดทัวร์เอาจันอาจสมรจูกับเวสนาอนาคตระบบปฏิจิตจุดนู้อ้อยปวดขมามาจัดสรุปบาดลูกเดนเองก็ปงตามมาทราบกรรมทิพย์สายระบอบประชุมอาซีไรสายเจงปีรอดเทนีวอสันตันอาญาโทนังกรมสนสกกรมหุ่นตุ่มนุกวิริยกฤษณีเซซางกรองปีบานเรียงปุถุบรสัตเชียงซางสับเนะนังประซองเชียงดับอ่องแต่บานหนิมุนนังทูดำนาดอยรถยนต์สามยองเชียงดับเครื่องลองหาประปุตปะเลมาโจคุมสายโกทมัยกรมประชีพรอดนังคุมสายโกทมัยสกเซซางทัดสังไทรอังธากรมหงส์ตุ่มลูกวิริกิสเนสัยสางกลางปีนาแต่บรรโตดับบาระรัฐบัตรสสัยเพียบเจงโจคมสายโกทมัยมาตัวใบกีตุ่มลูกวิริกิสเนสัยสางกลางปีมันสางซองรูดฮาวกระดอยมาในสายมาสุธีนี้ริกาปอนเมนีประเชียบรัฐรุนคุมสายโกสำแดงการมันสบายเช็ดชมพวกการรัฐบัตรสสัยเพียบเจงโจคมสายโกทมัยระบอกกรมหงส์ตุ่มลูกวิริกิสเนสัยสางกลางปีหายได้ปุ๊กเกจจัดตกทาปัดป้อสัตว์ไรเพียบนั่งตำหนักตำนองเศรษฐกิจระบบปุ๊กกอดปรัชญ์ได้ยกพร้อมตัวสำนองปีกรมหุ่นตุ่มลูกเดียร์กิสเนสเซซานครองปีรวนคมสายโกดทำไมคือลูกซึมซิมุนบ้านตุ่มหลักฐานการปิดท้ายที่พรำคำอีกน้าสันดสกระบอกกรมหุ่นและเชื่อมันเทรย์อวุธฮัตบ้านเรียงมันอ้อยกบุญดังหายปรับปุ่นปะในม้าโจคมสายโกดทำไมหนุ่มเต้ขันหนักในกบุญดังหายนุคือเมียนประซังเชียงนับอ้องดังปุ่นตะบอรสัตจิชราเนตีดบ้านเทือดดำน้าปีเรียกจะถิ่นพรมปิ้งเตอร์คุ้มไตรโกดทำไมปัญหานี้บังกอปุกเกเมียนกาขอค้านนักบังคมจัดตำระตามเพลมยุบตำร้อมอัญญาโทอัญญาตอปุกวัดโจคุ้มไตรโกดทำไมจะเลือกปฏิทิศโลกธาองกาสังคมสิบเวลมวยจำนวนนำมีบำน้องอภิบดคุ้มไตรโกดทำไมกอดเตาส้มจับอัญญาตเปียญาโทแคดซันมุ่นหนึ่งโจคุ้มนี่บ้าบ้างกบ้าได้เออจะไปสถานเพียบบ้างชื่อขนแปดมอมาดังเราหน้าไอ้ในหน้าไอ้เงินตะปรีตะเฮียมเยี่ยมเราโหโดยเงียบโตให้น้องต้องไปแต่ร้านน้าปองน้องของคุณลอยโจ้แน่มาตอนมาง่ายยังหายปองปิ่งไปยังคุณมาลอยโจ้แน่มันรับรูปมาตอนรถสวยโจ้เสือดีนักเกียร์ลอยโจ้เต้เราไปนั่งเต้อุบาสอบาสิกาจาวอดไอ้มอแต่แม่นั่งไอ้ชอบไปลืมน้ำมันลอยโจ้อาซิสไรบานพิจิมแต่ต้องสมกาบัมพลื้อปีดำนางกรมหุ่นตุ่มลูกเบเรียกิสนิเซซานกรองปีกับลูกอมเรดก็ปันตายตุรสับโลกผมอาจจะต้องบานปันตายลูกทรวบเลือกลางทางกาดบารานี้คือผมจบแบบป้อนธรรมตะกัดระบกกรมหุ่นเต้คือเจ็ดกัดตาปกเก็ตรบบ้าอัญญาท้อคัดตั้งไตรลูกกบันมันเจ็บทาตัดเส้นบะเมียนขังกระอจองโจตพุมสายโกทำไมคือปุเกตรดักเด็กขัดนาสมเตอรัตบาแทกตั้งแป้งชมุนสันตอนนั้นแกต้องตั้งเนี่ยโทรแทกเปอร์ตั้งจีมินเนี่ยจองโจเกสตระลิขิตเตอร์ใครไปแทกเกสเอาโจตั้งเงินสถานโคตรเอง
เมคุ้มใจโกหมกปีกนับปัตตุจิตลูกเสียเมกุ้งได้เติบประบอบลูกคนแสนบันดอจังปีดำนั้นปฏิกรรมท้ากาดักบาระรัฐบัตรสตรีพิพรวัตรมันเอาจังโจตมนงจะกลุ่มหุ้นจังบัดบังปอดเมียนปิดเพียบมันปลอกกระไดในอาชีพกรรมเชื้อตรงเตรียมทมในตินู พิพรณนำบ้านตมลุกเดรียกิสนิเศษสารกลางปีกเจียจมรกอาชีพกรรมเชื้อตรงเตรียมทมโลกธาเพลโจตพมสายกดไม่เตลชลองกัดตมลุกเดรียกิสนิเศษสารกลางปีนังเมียนบารักตามเพลปีดันไลน์ดอยเมียนมันเรียบทัดจำยิม มูลหาเจนไอโจลมาคุมแต่โกทำไมนี่หรือเมียนทาตีมวยเมียนเนี่ยปัญหาใครเจอหนึ่งหรอตีมวยตีปีขาดเงินปฏิบัติตัวแต่ไปเมียนหลับปับช่างนักรงแต่โกได้เมียนชมจะดามหลังละนี่ไปเหมือนเป็นเจ็ดห้ามอว่าเราแต่งมูเราบอรอดแต่งมูไอบอมอจีบบัตรตัวมันโจลมาเปรตเจ็ดเจนโจลเนี่ยเดี๋ยวจะปัญหามวยกลัวแต่อาณาโทรรบนับหน้าจานาลังวิ่งปัญหาเรื่องดอกเสียปัญหาดำนาเสียเจนโจขนมปุ่มแต่โกทำไมนี่มันไตรเนี่ยนมปีสมาคมกับปีสับหนูอัดฮอกลูกซ
ទូចអាញាធរជាតិនិងក្រសួងសម័យចុះដោះស្រាយបញ្ហានេះជាបន្តជាវៀងពជាពេលនាំឲ្យមានបញ្ហាកន្តរិទ្ធធំឡើងត្បិតប្រជាប្រដ្ឋដែលព្រមទទួលសំណងពីក្រុមហ៊ុនបានទទួលរងសម្ពាធផ្លូវចិត្តក្នុងរងគ្រោះដោយសារជំនឿចេញពីលំនៅឋានរួចមកហើយដូច្នេះមិនគួរឲ្យពួកគាត់ជួបវិបត្តិបញ្ហានេះទៀតទេ អញ្ញាធ្នូធัวថាជាតិឬក៏ក្នុងអញ្ញាធัวថ្នាក់តំបន់នៅខេត្តសមីនឹងត្រូវពិនិត្យទៅលើអង្គើដែលតែងតែធ្វើទុកបុកម្នេញទៅលើពលរដ្ឋក្នុងតំបន់នឹងហើយបើសិទ្ធិសេរីភាពឲ្យពួកគាត់អាចរស់នៅដោយពលរដ្ឋក្នុងតំបន់ផ្សេងៗនេះប្រទេសកម្ពុជាផងដែរកុំឲ្យតែគាត់រងគ្រោះម្ដងហើយម្ដងទៀតហើយនៅមានតែបន្ត រដ្ឋបិតពួកគាត់ក្នុងសិទ្ធិតាហារឬក៏ប្រពៃពីផ្សេងៗនឹងទំនុកវិរិយអគ្គិសនីសេសានក្រំពីបង្កផលប៉ះពាល់ដល់ប្រជាពលរដ្ឋជាង1000គ្រួសារនៅភូមិចំនួន7នៅក្នុងឃុំចំនួន4រហូតមកដល់ពេលនេះប្រដ្ឋគុំត្រៃកោ56រួមបញ្ចូលប្រជាពលរដ្ឋ8គ្រួសារគឺមិនទាន់យកព្រមទទួលសំណងនៅឡើយចានញៀងខ្ញុំម៉ៃសុធានីអគ្គិសនីរដ្ឋធានីវ៉ាស៊ីនតោន បាទតើតើនឹងបញ្ហាបរិស្ថានវិញម្ដងពិធីពិព័រណ៍សត្វស្លាប់ព្រមទាំងមានកម្មវិធីប្រគល់ប្រជែងរូបថតសត្វស្លាប់និងរៀបចំឡើងចាប់ពីខែទី12ដល់ខែទី8មិថុនានៅបរិវេណរមណីយដ្ឋានប្រវត្តិសាស្ត្រវត្តភ្នំរាជធានីភ្នំពេញកម្មវិធីពិព័រណ៍អំពីសត្វស្លាប់នៅកម្ពុជាលើកទី1ក្រោមប្រធានបទសក្តានុពលទេសចរធម្មជាតិនិងសត្វស្លាប់នៅកម្ពុជា កម្មវិធីប្រគល់ប្រជែងថតរូបសត្វស្លាប់នៅពេលនេះគឺរៀបចំឡើងនៅក្នុងគោលបំណងជំរុញឲ្យមានការចូលរួមស្រឡាញ់សត្វស្លាប់ថែរក្សាធនធានធម្មជាតិនិងផ្សព្វផ្សាយសក្តានុពលទេសចរធម្មជាតិនៅកម្ពុជាដល់សាធារណជនជាតិនិងអន្តរជាតិបានចាប់អារម្មណ៍កម្មវិធីនេះរៀបចំឡើងដោយអគ្គនាយកដ្ឋានចំណេះដឹងនិងព័ត៌មានបរិស្ថាននៃក្រសួងបរិស្ថានសហការជាមួយនឹងអង្គការសត្វស្លាប់នៅកម្ពុជាអង្គការជីវិតធម្មជាតិនៅកម្ពុជាសមាគមមគ្គុទ
ทางองค์การพร้อมเตียงสมาคมผ่องได้ปีปอนี่หนึ่งมีสัตว์สลับพร้อมเตียงรูปทอดสัตว์สลับสำคัญสำคัญประมาณ30ประเภทหนึ่งเติร์ดดักตังหมอหันสำหรับตัวสนาผ่องได้บาดลุ้นในกระยาปริมาณสัตว์จิตติเมตรีลูกอันนี้เติร์ดบานสลับป่วนมีประจำทางระบบวัตถุอสิสไรสายเจงปีรถเทนีวอชิงตัน สมัยเจ้าลูกเดนิ่งรองจำสนับสกเดริกาเซนเซในการปฏิบัติการบอยุคชมในเปรย์บนใต้เตียงนี้
จันลุนันเนียงกัญญาหนังประยมัดนักรับจุติเมตรีนักขนงกาบซ้ายเชียบันตอตติดนี้ยังขย่มเมียนสกเรดิกาปุสนาปนาวดัมปีกรมสตรีรงครัวได้ทลีเนอสโลกแสมเบอร์ปรุติเวียสัตเนรีเนอมุกรงจักสกออมเปอร์ปุจิปรัตเตียนเตอาญาทองเรือรบบ้องหมปอดได้ไปสะกุมพนมทนาวได้บุบรงยกตัวช่วยกะสถานจิจมโกให้ในจงกรรมวิธีลูกนักนังมานทัดปอดเมียนบรรจับ สมเจริญลุนันยังกัญญาสลับกับซ้ายดอกบัญญัติพิมพ์เชียบันตอบันตัวโดยต่อเตยสกดายเรกาพุสบา ลงนันเนียงจิตติเมตรัยกรมสตรีรงครัวได้คลี่เช็ดมรอยแน่ในสโลกสายอัมเบอร์ขัดกอกงบานนอมคณีปรุติเวียสัตเนรีอัมประเชิดประใบมีน้ากาติดไงประหอมสมันนี้คือในทางมุกกรมหุ้นสกอมเปอร์ดับบานรำลบยกได้คลี่นั่งรำลบสัตว์ประบอบปุกวัดเชียงดับชะน้ำกะลาหมกนี้อาญาโทแค่จับตกกาจุบจุ้มระบอบกรมสตรีสากุมแตงนุคือจิตกาประมุ่ดดมต่อบารึงได้คลี่มันแม่นแปะป้อนนังติเวียสัตเนรีเลย จะไปรอตะเทียนในวอชิงตันลูกเชียดจำนานในการปีเรื่องนี้ตำนานสากลรองครูได้คลีสกสามเบอร์ณสายพาวเยอะไอ้ดังถ่าการได้ปุกกอดนอมคเนียปรารบพิธีติเวียสเนรีอันตรายเชิดรำใบมีนะครับมุ่งรงจัดสกอมเปอร์นี้นำใบบังไฮซาแต่กรมหนหนึ่งรถทาปีบ้าถ้าปุกกอดบานบัดบองสต์เตอร์กรุบยางโดยซาแต่ตุ่มหนอได้คลีรำไรโรเวียงปูรอดมือรอยจะสปรัมครูซา ชิมวยนังกรมหุ่นสกอมเปอร์จับตังปิชนามปีปอนประมวยเมาและสไลพาวเงี้ยวต่อถ่าบรรตอปีกรมหุ่นสกอมเปอร์รุมโลบยกในทรีปุกวัดนู่คือสตรีขนงดมบอลระบบปุกวัดจุกรถเตะปัญหาจิจารานวมินทะเลคลุนไกลกรอขมิ้นตีลมเนยขมิ้นได้ทเวสายจงก้าจุกเปียบบมนอลวันก่อหอยมงกอเตยชิอมเปอร์ห้องซ่าขนงครัวซาและขมิ้นเปย์เมื่อไทยคลุนนังโกนโกนระหดโกนโกนระบบปุกเก้บัดบองการศึกษาติดผ่องเลือกปีนี้ เราไปปลุกกวาดชีสตรีน้องเคลียจิงตวารกดมนอสไลได้คลีมาดองมาดองเรื่องอ่างรุนจรานเจประมาทกุมเรียมกุมให้จับขลุ่นเราโหดดอปรามเปอร์หังซาไม่ระบุสนามแคลคลุนชื่อนังเหมือนได้ตะตัวบานจะติดท้อเจดามลูกไส้บรรทายมถากาปดอดมนอสไลได้คลีคือจิกาโจรวมกรุบสัตว์สตรีในขนมดมบอลระบกวด โรคเยอะในเรื่องอะไรตกบ่งในเรื่องเตี้ยรูปเขียงพวกยังเกี่ยวกับใครนั่นคือเราไปแต่บัดบังในตัวเนียนแต่ชมกันอัดบานแทะตอมสอบเพียบอัดบานเอาจวดจุ่มตัวซาตัวสัมเพียบตีกรมหุ่นคือเกี่ยวกับตาสัมเพียบกับใบโกพวกยืนเต้าซีเราขนมเราเองกรมหุ่นอัดบานกับบังสลับไอ้ขนมตัวซาเยื่อเนียนนั่งซาเยื่อมันบานเรียบจำครูนเกี่ยวกับใครจะได้ ตุ่มนอดได้คลีรำไรแต่บานโอบันไลเปเชียนบับชนำนี้คือเมียนเวียนโปรรอดมือร้อยจัดสปรัมกลัวซาขนงพุ่มจำนวนประมุ่ยจะทัดขนงคุมใบคือคุมจีคอกร้อมคุมจีคอเลอนังคุมดองแป้งนงสลักสายเบอร์จมวยนังเพียกีกรมหุ่นออกงาเฮงหอยกรมหุ่นชั่วก็กองสุเกอร์นังกรมหุ่นก็กองแพลนเทชั่นระบบแนวเวนนายกต้นไทยแต่บานติงผีหุ่นปีโลออกงายงผัดสมาชิกประเทศคณะปะประชิจนกัมพูชี กันลองมักกระทรวงเรือนจำแดนใดนกโรปนิยกรรมนำสำนองบานพร้อมเพรียงเคลียดอสไลจิมวยโปรรอดทานหนังดอสำนองจงเงือจัดขนมวยโครซาเจ็ดใดใบเฮต้าหนังทวิกาปีปอนพรำรอยเดล้าแต่หมดดอเป็นนี่คือกลมปวงเมียเพียบสนับสนัดปวงเมียนดำนอสไลเอาใบตามการสัญญาหนุ่มเตอปิบารองขาดกอกงลูกออนเพรียสัญญาท้านังจอดอสไลจูนโปรรอดเหนือทนายอังเกียตีดับใบสัปดาห์กรอยจมพูติเวสเนรีปรำใบมีเนียนนี่ ลูกชายพังเยื้องก็สมได้การขอจัดจมพูอภิบาลขาดกอกงและชายมีตุนาผู้ทองนั่งประเทศมันตีกิจการในรีขาดกอกงและชายสอบสตรีได้มันบานโจรวมดังเมืองฮานกายกจัดตกละจมพูกรมสตรีรองครัวได้คลีด้วยปู่กอดโดยตะวิ้งใบจิตนาดักนอมขาดแต่โจรวมเลยกลมพูสัตว์สตรีในไอมาเชะมันโดนก่อปิดกรมพนมปิงได้สตรีแตงนุสตัยเสียเปียขาวอาโฮพามวงนั่งเปียเครื่องอลังการไทรไทรนั่งสตัยตะตัวบานสัตว์ปิงเล่งกะหอย
ไอ้ปุยยังจบไรครั้งหน้าได้ลูกจิ้งติ้วจิ้งไนเป้เดวิลีดามีนน้ำไหลนี่ไอ้จูบจิ้มวยเนี่ยได้อาบเมียนรองตกศอกไอ้เนี่ยได้อาบเมียนปัญหาไอ้จังลูกจิ้งติ้วกู้ใจปีจ้าหน้าขนมเรื่องเนี่ยได้ต้องปอได้ทีคือปุยยังรองตกบะเวทเนียได้ซาดบัดบังได้ทีให้แต่ตัวเนี่ยจังเรื่องอันแต่เตี้ยต้องไปแต่ลูกจิ้งติ้วอาบ้าแค่ก็ลูกมันจังจูบปุยยังได้ก็จังเต่าก็ไหลสบายฮือฮาขนมจิ้นแต่แจ๊กจังเมียนในท่าปุยยังเนี่ยใจกรอเรียนเนี่ยทำนั่งเนี่ยตู้จะเจี๊ยปอร์ได้เนี่ยตรอเนี่ยตรกเนี่ยซูมจะลอยนั่งเลยเนี่ยโตตรกนับชนะคือเรียนเนี่ยปัญหาต่อมเลียดง่ายติดเนี้ยคืออัดตามเนื้อจิตเนื้อให้ไอเรียนติดสมองเนี่ยไอ้น่าเนื้อจมพวงมุกฉบับไอ้ยังปัดเจือยังประเทศมันตีกิจการในริคาร์ดกกงและสไลซ์ซอกสเทียรีเลือกล่างถ่าขนมออกกาติวิสเนรีอันตรายเชียดเลือกตีมวยปรามปีนี้การปิดท้ายที่ประมวยใครมีเนี้ยអ្នកស្រីបានប្រារព្ធមេតិញអបរំដល់ស្ត្រីជាមន្ត្រីរាជការក្នុងខេត្តកោះកុងតាមឋានានុក្រមចាប់តាំងពីថ្នាក់ខេត្តដល់ថ្នាក់ឃុំនិងបានចែកអំណោយខ្លះដល់ស្ត្រីចាស់ជរាដែលជានិមិត្តរូបនៃទិវាសិទ្ធិនារីដោយឡែកនៅថ្ងៃទី8មីនានេះអ្នកស្រីបានអញ្ជើញស្ត្រីដែលជាអភិបាលរងស្រុកក្រុងនិងខេត្តចូលរួមពិធីធំនៅមជ្ឈមណ្ឌលកោះពេជ្រអ្នកស្រីបានថែមថាចំពោះការប្រមូលផ្ដុំរបស់ក្រុមស្ត្រីរងគ្រោះដីធ្លីនោះគឺមិនពាក់ព័ន្ធនឹងទិវាសិទ្ធិនារីឡើយហើយពួកគេក៏មិនបានរងគ្រោះដោយការវាយដំឬរំលោភបំពានអ្វីដែរកន្លងមកពលគឺពួកគាត់តែងតែប្រមូលផ្ដុំដើម្បីទាមទាររឿងដីធ្លីរបស់ពួកគាត់តែប៉ុណ្ណោះគេរួមតែគាត់ធ្វើការទៅប្រមូលផ្ដុំក្រុមគាត់ទេអានឹងរឿងហ្នឹងมันពាក់ព័ន្ធជាមួយទិវា8វិលាទេអានឹងរឿងគាត់តែរំលឹកខួបអីដើម្បីអបអរស្ត្រីទេដែលទៅឡាយគាត់រឿងដីធ្លីអានឹងរឿងពាក់ព័ន្ធជំនាញជំនាញអញ្ចឹងយើងត្រូវការជំនាញទីតតាច្បាស់លាស់ដោយការលំជារីយើងត្រង់តែធ្វើការដើម្បីជួយជួយទៅគោះទៅរឿងពីព្រះអង្គការក្នុងគ្រួសាររឿងពាក់ព័ន្ធនឹងការរំលោភបំពានការជួយទៅទេការអីលក្ខណៈទេអ្នកសម្របសម្រួលផ្នែកខ្លំមើលការរំលោភសិទ្ធិមនុស្សនៃអង្គការលីកាដូលោកអិនកុងចិត្តដែលធ្លាប់តាមដានករណីស្ត្រីរងគ្រោះដីធ្លីមានប្រសាសន៍ថារយៈពេលជាង10ឆ្នាំនេះស្ត្រីទាំងនោះតែងតែដើរស្រែកទាមទាររកដំណោះស្រាយដីធ្លីជាបន្តបន្ទាប់ហើយត្រូវប្រឈមនឹងអំពើហិង្សាពីខាងអាជ្ញាធរជាញឹកញយដែរដូច្នេះប្រសិនបើថ្នាក់ដឹកនាំខេត្តកោះកុងបានតាមដានករណីពួកគាត់នោះប្រកាសជាយល់ថាពួកគាត់រងគ្រោះធ្ងន់ធ្ងរបំផុតលោកសង្កឹមថាលោកជំទាវអភិបាលខេត្តនិងអ្នកស្រីប្រធានមន្ទីរជួយជំរុញរឿងដីធ្លីរបស់ស្ត្រីរងគ្រោះនៅស្រុកស្រែអំបិលនោះឲ្យបានឆាប់ចប់ដើម្បីចូលរួមលើកកម្ពស់សិទ្ធិរបស់ពួកគាត់ឡើងវិញអញ្ចឹងយើងឃើញថាអភិបាលខេត្តកោះកុងជាស្ត្រីហើយប្រធានកិច្ចការនារីជាស្ត្រីហើយពួកគាត់មិនទៅបានយកចិត្តទុកដាក់ចំពោះសហគមន៍រងគ្រោះដីធ្លីនេះទេហើយតាមរយៈដែលគាត់មិនបានប្រមូលព័ត៌មានទាក់ទងនឹងពួកចំនួនដីធ្លីពួកគាត់ហើយដូចជាគាត់រងអំពើហិង្សាហ្នឹងដែលមានព័ត៌មានតាមព័ត៌មានចុះផ្សាយកន្លងមកហ្នឹងបើគាត់បានស្វែងយល់តាមព័ត៌មានអស់ហ្នឹងគឺគាត់ដឹងហើយហើយអញ្ចឹងគាត់ថាដឹកនាំគាត់ជាស្ត្រីហើយអញ្ចឹងគាត់ដឹងទុក្ខរៈស្ត្រីដូចគ្នាហើយអញ្ចឹងតំណងពោសូមឲ្យអាជ្ញាធរខេត្តក៏ដូចថ្នាក់ជាតិគួរតែយកចិត្តទុកដាក់ដោះស្រាយបញ្ហាដីធ្លីរបស់ពួកគាត់ឲ្យបានគួយរាល់ចាប់ចប់គ្រប់ទៅកាលណាបានដោះស្រាយបញ្ហាដីធ្លីរបស់គាត់ហ្នឹងថាដូចជាបានគ្រប់មិនឲ្យតម្លៃទៅលើសិទ្ធិត្រីដែរអញ្ចឹងសិទ្ធិត្រីរបស់គាត់ក៏ឡោមកត្រូវបានបាត់បង់ដោយសារគាត់រងគ្រោះក្នុងចំនួនដីធ្លីហើយពួកគាត់មិនចង់ធ្វើការតវ៉ាមិនចង់នេះទេប៉ុន្តែបើគាត់មិនធ្វើការតស៊ូមតិមិនមានថ្នាក់ណានឹងឈឺឆ្អាចំពោះរឿងគាត់ឡើយមិនមែនតែស្ត្រីក្នុងស្រុកស្រែអំបិលខេត្តកោះកុងទេស្ត្រីដែលរងគ្រោះដីធ្លីនឹងត្រូវបានគេរំលោភបំពានសិទ្ធិនោះគឺមានស្ត្រីជាច្រើនទៀតនៅតាមបណ្ដាខេត្តនានាកន្លងមកក៏មានសកម្មជនដីធ្លីមួយចំនួនត្រូវអាជ្ញាធររបបក្រុងភ្នំពេញចាប់ដាក់ពន្ធនាគារដោយសារតវ៉ាទាមទារលំនៅឋាននិងដីធ្លីរបស់ខ្លួនក្នុងនោះមានសកម្មជនដីធ្លីបង្កក់ល្បីម្នាក់គឺអ្នកស្រីទេវនីដែលមិនទាន់បានត្រូវដោះលែងនោះឡើយស្ត្រីរងគ្រោះនៅសហគមន៍ដីធ្លីនានាក៏បានស្នើដល់ប្រមុខដឹកនាំរដ្ឋាភិបាលនៅស្ថាប័នរដ្ឋពាក់ព័ន្ធឲ្យពិចារណាដោះលែងសកម្មជនសិទ្ធិមនុស្សនិងសកម្មជនដីធ្លីរួមមានអ្នកស្រីទេបនីជាដើមដែលកំពុងជាប់ពន្ធនាគារនៅទូទាំងប្រទេសដើម្បីធានាឲ្យស្ត្រីអាចមានសិទ្ធិស្មើភាពជាមួយបុរសជាងនេះទៅទៀតជួយលើកកម្ពស់ឬផ្តល់ទូននីតិឲ្យស្ត្រីអាចមានឱកាសចូលរួមកិច្ចការអភិវឌ្ឍសង្គមនៅតាមស្ថាប័នរដ្ឋឲ្យបានច្រើនដូចបុរសដែរខ្ញុំបាទជាជំនាញអាស៊ីសេរី Washington